केंद्र माजी मंत्री टीडीपी सीनियर नेता किंजारपु एर्रनायडु तोम्मिदव वर्धंति श्रीकाकुलम जिल्ला व्याप्तंगा घनंगा निर्वहिंचारु। श्रीकाकुलम नगरंलो जरिगिन वर्धंति वेडुकल्लो पार्लमेंट सभ्युडु किंजारपु रामोहन नायडु पाल्गोन्नारु। नगरंलोनी 80 अडुगुल रोड्डुलो एर्पाटु चेसिन स्वर्गीय एर्रनायडु विग्रहानिकि पूलमालनु वेसि निवाळुलर्पिंचारु। ఈ సందర్భంగా ఎంపీ రామ్మోహన్ మాట్లాడుతూ ఉత్తరాంధ్ర జిల్లాల అభివృద్ధిలో కీలక పాత్ర పోషించిన ఎర్రనాయుడు ఆశయ సాధనకు ప్రతి ఒక్కరూ చిత్తశుద్ధితో కృషి చేస్తున్నామన్నారు। ఎర్రనాయుడు స్ఫూర్తితో ఆయన ఆశయ సాధనకు కృషి చేస్తున్నామన్నారు। సిక్కోలు జిల్లా సమగ్రాభివృద్ధిలో ఎర్రన్న పాత్ర మరువలేనిదని అన్నారు। श्रीकाकुलम जिल्ला मुद्दुबिड्ड मा अंदरी आराध्य दैवं माजी केंद्र मंत्रिवर्यलु नान्नगारु स्वर्गीय किंजरापु एर्रनायुडु गारी 9వ वर्धंति कार्यक्रम संदर्भंगा तेलुगुदेशं पार्टी नायकुलु किंजरापु एर्रनायुडु गारी तालूक अभिमानं कुटुंब सभ्युलु अंदरं कूडा आयनकि घन निवाळुलु अर्पिंचडं जरुगुतुंदि। प्रति संवत्सरंलागे आयनकु उन्नटुवंटि विग्रहालनु अन्नितिनि कूडा मरि पूलमालतो अलंकरिंचि आयनकि निवाळुलु अर्पिस्तू आयन्नि स्मरिंचुकुंटू आयन तालूक आशय साधन कोसम प्रति कट्टुबडि उन्नामनि मरोकसारि मेमंदरं प्रतिज्ञ चेस्तुन्नाम। ईरोजु श्रीकाकुळं जिल्लाकि ओक प्रत्येक गुर्तिंपु वच्चिंदंटे अंदुलो एंतो मंदि पात्र उन्न ओक प्रमुखमैनटुवंटि पात्र किंजरापु एर्रनायुडु गारु पोषिंचारु। ओक साधारणमैनटुवंटि रैतु कुटुंबंलो पुट्टि आ रोजु स्वर्गीय नंदमूरि तारक रामाराव गारु राजकीयाल्लो युवकुलु रावालनि प्रोत्साहिस्ते ओक 26 संवत्सराल युवकुडिगा एर्रनायुडु गारु राजकीय अरंगेट्रं चेसि गल्ली नुंचि ढिल्ली वरकु कूडा अजात शत्रुवुगा ये पार्टी की चेंदिनटुवंटि वाडैना सरे आपदलो उंटे अतन्नि आदुकोनि मरि मुख्यंगा ढिल्लीलो तेलुगुवाडि गोंते गर्जिंचि मन राष्ट्रानिकि मुख्यंगा ई उत्तरांध्र प्रांतानिकि एन्नो समस्यलकु आयन परिष्कार मार्गं कूडा वेतकडं जरिगिंदि। मरि आयन तालूक आशयाल्लो अति मुख्यमैनटुवंटिदि रैतुलु व्यवसायानिकि संबंधिंचि सागुनीरु रेंडु पंटलु पंडिंचुकोवडानिकि अंदिंचालनि आयन एप्पटि नुंचि कललकंटूने उंडेवारु। गत 5 संवत्सरालु चंद्रबाबु नायडु गारु मुख्यमंत्री गा उन्नप्पुडु आ कलनि साकारं चेयडानिकि मरि इच्छापुरं नुंचि इच्चर्ल वरकु कूडा अन्नी नीति प्राजेक्टुल मीद दृष्टि सारिंचि चाला वरकु मुंदुकु नडिपिंचां। अदे रकंगा सामान्य प्रजलकि पेद वर्गानिकि वैद्य सदुपायालु गानि लेकपोते मौलिक वसतुलु गानि सरैनटुवंटि परिपालन अंदिंचडंलो आयन माकंदरिकि कूडा चाला मार्गदर्शकंगा निलिचारु। ई रोजु भौतिकंगा मा मध्यलो लेकपोयिना सरे आयन तालूका राजकीय प्रवर्तन आयन तालूका राजकीय हुंदातन ఈ రోజు వరకు కూడా మా అందరికి ఒక శ్రీరామ లక్ష్యంగా ముందుకు నడిపిస్తుంది। కాబట్టి ఎర్రనాయుడు గారి తాలూకు అభిమానులకు ఆయన ప్రేమించే వ్యక్తులకు మా కుటుంబం తరపున మరొకసారి నేను ధన్యవాదాలు తెలియజేసుకుంటున్నాను। ఎందుకంటే రాష్ట్రం మన రాష్ట్రమే కాదు ఇతర రాష్ట్రాల్లో ఇతర దేశాల్లో కూడా ఆయనకు అభిమానించేటటువంటి వ్యక్తులు ఈ వర్ధంతి కార్యక్రమాలు జయంతి కార్యక్రమాలు ఆయనతో ఉన్నటువంటి పరిచయాలను జ్ఞాపకం చేసుకొని వాళ్ళందరూ కూడా చేస్తున్నారు। దానికి నేను ధన్యవాదాలు తెలియజేసుకుంటున్నాను। ఈ రోజు కూడా ఒక చరిత్రలాగా ఆయన మీద ఉన్నటువంటి ఆప్యాయత అభిమానంతో ముగ్గురు వ్యక్తులు ఈ రోజు ఇద్దరు అసెంబ్లీకి ఒకరు పార్లమెంట్ లో ఈ రోజు కింజరాపు ఎర్రనాయుడు గారి కుటుంబం నుంచి మేము కూర్చున్నాం అంటే దాని తాలూకు పూర్తి క్రెడిట్ కూడా ఎర్రనాయుడు గారిది। ఆయన రాజకీయం మెచ్చి ఆయన రాజకీయ వారసులుగా మేము ఒక మాట అన్నామని చెప్పి మమ్మల్ని కూడా గెలిపించి ఎర్రనాయుడు గారి కోసం మా రాజకీయాన్ని కూడా ఈ రోజు ప్రోత్సహిస్తున్నారు। ఖచ్చితంగా మా మీద కూడా బాధ్యత ఉంది। ఆయన ఏ రకంగానైతే రాజకీయాల్లో ముందుకు నడిచారో ఒక విలువలతో కూడినటువంటి రాజకీయాన్ని ప్రోత్సహించేవారో అదే రాజకీయ విలువలతో మేము కూడా ముందుకు నడుస్తాం। ప్రస్తుతం ఉన్నటువంటి వాతావరణంలో రాష్ట్ర ప్రభుత్వం ఎంత అరాచకంగా ఒక ప్రతిపక్ష పార్టీని అనగదొక్కాలని ఏ రకమైనటువంటి తారంతో ఒక రాక్షస తారంతో ఏ రకంగా నడుస్తున్నారో మనం అందరం కూడా చూస్తున్నాం। అదే ఎర్రనాయుడు గారి తాలూకు సమయంలో అయితే రాజశేఖర్ రెడ్డి గారు కూడా గౌరవించేవారు। అటువంటి సమయాల నుంచి ఈ రోజు రాజకీయాల్లో ఎంత మార్పు వచ్చిందో చూస్తున్నాం। అయినప్పటికీ కూడా ఎర్రనాయుడు గారే మాకు ఎప్పుడూ కూడా స్ఫూర్తి।
ఆయన తాలూకు మార్గదర్శకాలలోనే నడుచుకొని ప్రజలకు మంచి చేయాలి ప్రజలకు మనం ఉపయోగపడాలి ప్రజా సేవలో ప్రజలే మరి ఎప్పుడు కూడా గెలుపుకు కారణమవ్వాలనే ఆలోచనతో మేము నిరంతరం కూడా కృషి చేస్తాం ఎర్రనాయుడు గారి ఆశయాలు ఇంకా పూర్తి చేయాల్సినటువంటివి చాలా ఉన్నాయి ప్రతిపక్షంలో ఉన్నా సరే ప్రభుత్వంతో పోరాడి సాధించేంత వరకు కూడా మేము అందరం కలిసికట్టుగా మేము పోరాడుతున్నాం మరి శ్రీకాకుళంలో మరి ముఖ్యంగా మరి మాజీ ఎమ్మెల్యే గారు అమ్మ లక్ష్మీదేవి గారు అలాగే తెలుగుదేశం పార్టీ కుటుంబ సభ్యులందరూ కూడా మన మున్సిపాలిటీలో కార్పొరేషన్లో కార్యక్రమాలు ఏర్పాటు చేయడం జరిగింది అలాగే తర్వాత మన నిమ్మాడిలో కూడా మరి స్వగ్రామంలో ఆయన తాలూకా ఘాట్ వద్ద కూడా నివాళులు అర్పించి యావత్ క్యాడర్ గాని అభిమానులు గాని అందరూ విచ్చేసి అక్కడ కార్యక్రమం నిర్వహించుకుంటున్నాం మరి కార్యక్రమాలన్నిటికీ కూడా మీడియా వాళ్ళు కూడా సహకరిస్తున్నందుకు వాళ్ళందరికీ